హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. ఈరోజు ఒక ఫుడ్ బ్లాగ్తో మేము ముందుకు వచ్చాను. కృష్ణపట్నం రెస్టారెంట్ది. ఇది వచ్చేసి జూబ్లీ హిల్స్లో ఉంటుంది. ఇంకో బ్రాంచ్ వచ్చేసి ఫోరం మాల్లో ఉంటుంది. బట్ ఫోరం మాల్లో చాలా రష్ ఉంటుంది. ఇక్కడ 2 ఫ్లోర్స్ ఉంటుంది కాబట్టి ఇక్కడ తక్కువ. సో ఆర్డర్ చేసి కొంతసేపు అలా చిల్ అవుతున్నాం ఆర్డర్ వచ్చే వరకు. ఇక్కడ మ్యూజిక్ సూపర్ పెడతారు, పాత పాటలు. సో అలా పాటలు వింటా చిల్ అవుతున్నాం. సో అంత లోపల ప్లేట్లు తెచ్చేసాడు, కానీ ఫుడ్ ఇంకా రాలేదు. ఫైనల్లీ నా ఆల్ టైమ్ ఫేవరెట్ గుత్తంకాయ పలావ్ వచ్చేసింది. ఒక్కసారి మీరు ఎప్పుడైనా కృష్ణపట్నం వెళ్తే గుత్తంకాయ పలావ్ ట్రై చేయండి. సూపర్ అంటే సూపర్ ఉంటుంది అసలుకి గుత్తంకాయ పలావ్. అసలుకి ఆ గుత్తంకాయలు కానీ అండ్ ఆ మసాలా అయితే హైలైట్. అసలుకి ఆ మసాలానే ఉంటుంది విషయం అంతా. ఇది ప్రైస్ కూడా 300, ఇద్దరికి సఫిషియెంట్గా వస్తుంది. సో ఎప్పుడన్నా మీరు ట్రై చేయాలనుకుంటే వెజ్లో కృష్ణపట్నం వెళ్ళి గుత్తంకాయ పలావ్ ట్రై చేయండి. సూపర్ అంటే సూపర్ ఉంటుంది. మీరు ఇది డెఫినెట్లీ 2-3 సార్లు వెళ్తారు దానికోసం. నేనైతే వెజ్లో రిపీటెడ్గా వెళ్ళింది ఈ గుత్తంకాయ పలావ్ కోసమే కృష్ణపట్నం. అండ్ గ్రేవీ కూడా పర్లేదు, బాగానే ఉంది. థిక్గా ఇచ్చాడు గ్రేవీ అండ్ యాంబియన్స్ ఇలా ఉంది. సో గుత్తంకాయ పలావ్ వేసేసాను. ఇద్దరికి సరిపోదేమో అని చెప్పి నేను చికెన్ బిర్యానీ కూడా ఆర్డర్ పెట్టాను. ఇది వచ్చేసి స్పెషల్ చికెన్ బిర్యానీ. దీని గురించి చెప్పాలంటే దీని ప్రైస్ వచ్చేసి 350 వేసాడు. అండ్ వన్ ఆఫ్ ది వరస్ట్ అని చెప్పొచ్చు. ఎందుకంటే ఈ చికెన్ పీసెస్ చాలా అంటే చాలా గట్టిగా ఉన్నాయి. కొంచెం నార్మల్గా స్పెషల్ చికెన్ బిర్యానీ అంటే పీసెస్ చాలా అంటే చాలా సాఫ్ట్గా ఉంటాయి. అలా పట్టుకొని చేతితో ఇలా పిండితే పీస్ మొత్తం మెత్తగా అయిపోద్ది. బట్ ఇక్కడ మాత్రం పీస్ చాలా అంటే చాలా గట్టిగా ఉంది. చూడండి, అథెంటిక్ స్టైల్ చికెన్ బిర్యానీ అంటే ఇది. బట్ క్వాంటిటీ అయితే బాగానే ఇచ్చాడు, ఇద్దరు తినొచ్చు. బట్ ఏం చేస్తాం, ముక్క మంచిగా లేనప్పుడు తిని వేస్టే కదా. ఇక్కడ మెయిన్లీ యాంబియన్స్ అండ్ మ్యూజిక్ అయితే సూపర్ ఉంటది. ఫస్ట్ ఫ్లోర్ లో తెలుగు సాంగ్స్ అంట, పైన అయితే హిందీ సాంగ్స్ అంట. ఇక్కడ చూడండి, పైన ఇలా సిట్టింగ్ ఉంది, కింద అయితే మంచిగా ఉయ్యాలు ఉన్నది, అక్కడ ఊతా తినొచ్చు మంచిగా. ఇక్కడైతే దాబా స్టైల్లో ఉంది సిట్టింగ్ ఏరియా. కృష్ణపట్నంది ఇంకో బ్రాంచ్ వచ్చేసి ఫోరం మాల్లో ఉంది. బట్ ఇది చాలా చిన్నది రెస్టారెంట్. దగ్గర దగ్గర 1.5 hour వెయిట్ చేసినాం మేము టేబుల్ కోసం. అండ్ వీకెండ్ కాబట్టి సో చాలా మంది బయట ఇంకా వెయిట్ చేస్తున్నారు. మేము ఎలాగోలాగో లోపలికి వచ్చేసాం. ఫైనల్లీ ఇది నా ఫేవరెట్ గుత్తంకాయ పలావ్ కదా. మీకు కూడా ట్రై చేయాలని ఉంటే కృష్ణపట్నం వెళ్ళి గుత్తంకాయ ట్రై చేయండి. మర్చిపోలేని టేస్ట్ ఉంటుంది. బట్ అప్పుడప్పుడు కొంచెం క్వాలిటీ సరిగ్గా ఇవ్వట్లేదు. లాస్ట్ టైం వెళ్ళినప్పుడు ఇలా ఇచ్చాడు, మరి సరిగ్గా లేదంటే మళ్ళీ చేంజ్ చేసి ఇచ్చాడు. బట్ కొంచెం అలానే ఉంది, ఫస్ట్ టైం ఉన్నట్టు సెకండ్ టైం థర్డ్ టైం లేదు. సో దట్స్ ఇట్ ఫర్ టుడే గైస్. ఇలాంటి మరిన్ని ఫుడ్ బ్లాగ్స్ కోసం నా ఛానల్ సబ్స్క్రైబ్ చేసుకుని బెల్ ఐకాన్ ప్రెస్ చేయండి. అండ్ మీకు నచ్చిన రెస్టారెంట్ ఏదో కామెంట్ చేయండి, అది నెక్స్ట్ టైం ట్రై చేస్తాను. బై గైస్, సీ ఇన్ ది నెక్స్ట్ వ్లాగ్. అంటిల్ దెన్ వాచ్ మై ప్రీవియస్ వీడియోస్.